4월 21일 월요일 모닥불교회 온라인 아침 묵상에 오신 여러분 환영합니다. 어제 모두 부활절을 잘 보내셨습니까? 오늘은 부활절 이후 첫 번째 월요일을 맞이하는 아침입니다. 오늘 하나님께서 우리에게 주시는 말씀은 누가복음서 24장 13절에서 35절, 엠마오 가는 길에 두 제자를 만난 예수님의 이야기입니다. 제가 말씀을 읽겠습니다. 그날에 그들 중 둘이 예루살렘에서 25리 되는 엠마오라 하는 마을로 가면서 이 모든 된 일을 서로 이야기하더라. 그들이 서로 이야기하며 문의할 때 예수께서 가까이 이르러 그들과 동행하시나 그들의 눈이 가리워져서 그인 줄 알아보지 못하거늘 예수께서 이르시되 너희가 길 가면서 서로 주고받고 하는 이야기가 무엇이냐 하시니 두 사람이 슬픈 빛을 띠고 머물러 서더라. 그 한 사람인 글로바라 하는 자가 대답하여 이르되 당신이 예루살렘에 체류하면서도 요즘 거기서 된 일을 혼자만 알지 못하느냐. 이르시되 무슨 일이냐. 나사렛 예수의 일이니 그는 하나님과 모든 백성 앞에서 말과 일에 능하신 선지자이거늘 우리 대제사장들과 관리들이 사형 판결에 넘겨주어 십자가에 못 박았느니라. 우리는 이 사람이 이스라엘을 속량할 자라고 바랐노라. 이뿐 아니라 이 일이 일어난 지가 사흘째요. 또한 우리 중에 어떤 여자들이 우리를 놀라게 하였으니 이는 그들이 새벽에 무덤에 갔다가 그의 시체는 보지 못하고 와서 그가 살아나셨다 하는 천사들의 나타남을 보았다 함이라. 또 우리와 함께 한 자 중에 두어 사람이 무덤에 가 과연 여자들이 말한 바와 같음을 보았으나 예수는 보지 못하였느니라 하거늘 이르시되 미련하고 선지자들이 말한 모든 것을 마음에 더디 믿는 자들이여 그리스도가 이런 고난을 받고 자기의 영광에 들어가야 할 것이 아니냐 하시고 이에 모세와 모든 선지자들의 글로 시작하여 모든 성경에 쓴 바 자기에 관한 것을 자세히 설명하시니라. 그들이 가는 마을에 가까이 가면 예수는 더 가려 하는 것 같이 하시니 그들이 강권하여 이르되 우리와 함께 유하시다가 때가 저물어 가고 날이 이미 기울었나니 이에 그들과 함께 머물러 들어가시니라. 그들과 함께 예수께서 음식을 잡수실 때에 떡을 가지사 축사하시고 떼어 그들에게 주시니 그들의 눈이 마침내 밝아져 그인 줄 알아보더니 예수는 그들에게 보이지 아니하시는지라. 그들이 서로 말하되 길에서 우리에게 말씀하시고 우리에게 성경을 풀어주실 때에 우리 속에서 마음이 뜨겁지 아니하였더냐 하고 곧 그때로 일어나 예루살렘에 돌아가 보니 11제자 및 그들과 함께한 자들이 모여 있어 말하기를 주께서 과연 살아나시고 시몬에게 보이셨다 하는지라. 두 사람도 길에서 된 일과 예수께서 떡을 떼심으로 자기들에게 알려지신 것을 말하더라. 부활절을 지나고 첫 번째 맞는 날입니다. 예수님께서는 오늘 본문에서 엠마오로 가는 두 제자들의 이야기와 대화 속에 함께 참여하십니다. 그들은 예수님의 죽음을 슬퍼하고 있었습니다. 예루살렘에서 일어난 시대의 스캔들, 예수라는 선한 선지자가 십자가에서 죽임을 당했고 사흘이 지난 지금 이 순간은 부활했다라는 소문과 함께 빈 무덤과 시체가 사라진 상황이었죠. 그들은 얼굴에 슬픈 빛을 띠고 그렇게 터벅터벅 걷고 있었습니다. 예수님께서 그들에게 다가가서 그들의 이야기를 듣고 예수님께서 친히 구약 성서의 말씀들을 풀어주시면서 왜 예수님께서 그렇게 고난을 당하셨는지, 십자가의 의미는 무엇인지, 그분이 정말 부활하신 메시아가 맞는지에 관한 예언들을 그들에게 알려주셨습니다. 그리고 그들은 그날 저녁까지 예수님과 함께도 머물고 예수님과 식사를 나누죠. 그리고 마침내 식사를 나누는 그 순간이 되었을 때 그들은 저분이 예수구나 라고 하는 부활의 예수를 알아차리게 됩니다. 여러분, 오늘의 이 메시지는 부활의 증인으로 살아가는 우리에게 굉장히 중요한 지표와 메시지가 됩니다. 먼저는 우리가 하나님의 말씀을 깊이 알고 배우고 이해하고 알 때야 비로소 부활의 그리스도의 신비와 그 부활의 능력을 우리가 온전히 알 수 있다는 것입니다. 이 제자들이 예수님의 십자가 사건과 부활의 사건을 두고 여러 가지 흉흉한 소문을 들으면서 얼마나 많은 가십들과 축축들과 소문들이 그 당시 사회에 만연해 있겠습니까? 이들도 그 소문 중 하나를 듣고 아마도 걱정하며 슬픈 빛을 띄었겠죠. 그러나 이들이 정말 부활의 의미를 깊이 안 그 순간은 하나님의 말씀을 가까이 하고 그 말씀을 풀어주신 예수님의 이야기를 들을 때였습니다. 그리고 이들이 했던 두 번째 사건이 뭐냐면 예수님과 함께
머물고 시간을 보내며 그분과 함께 교제하고 가까이에 있었던 일입니다. 예수님과 함께 떡을 먹고 저녁 식사를 하고 그분과 친밀히 교제를 나누면서 대화를 하던 중에 어느 순간 이들이 혹시 이분이 부활한 예수가 아닐까라고 하는 그 깨달음을 얻게 되는 것이죠. 이 신비의 두 사건을 보면서 오늘 우리가 부활의 증인으로 살아가는 우리는 어떻게 살아가야 하는가라는 그 아주 중요한 예시를 우리에게 보여줍니다. 첫 번째는 말씀, 두 번째는 예수님과의 인격적인 교제입니다. 기도를 통하여서, 예배를 통하여서, 그리고 오늘과 같이 이렇게 말씀 묵상을 통하여서 우리는 하나님을 더 깊이 알고 성경을 통하여서 예수님의 십자가의 의미와 구원의 의미를 우리는 더 깊이 알고 배울 수 있습니다. 그리고 우리의 일상에서 오늘날 현실에서 기도를 통해 묵상을 통해 하나님과 더 깊이 교제하고 예수님에 대해서 알아가고 배워가면서 비로소 마침내 예수 그리스도께서 부활한 분이라는 것, 그 생명이 우리에게도 주어졌다는 것, 우리도 부활한 예수 그리스도와 함께 걸어가는 신앙인이라는 것, 우리도 그분의 제자라는 것, 그것이 우리 가운데 눈이 띄어지게 되는 것이죠. 부활을 믿는다는 것, 이것은 참 기적 같은 일이라고 저는 생각합니다. 초현실적인 일이기도 하고 오늘날 우리의 과학으로 증명할 수 없는 비과학적인 일이기도 하고 역사적 사건이기도 하고 우리가 그것을 여러 가지 검증을 통해서 현대인들이 사실을 검증하는 방법으로 우리가 부활을 접근할 수는 없습니다. 그렇기 때문에 믿지 않는 것이 전설의 이야기라고 생각하는 것이 허구라고 여기는 것이 훨씬 더 마음이 편안한 시대를 우리는 살고 있고 이전에도 그러했습니다. 그러나 여러분, 부활의 증인들의 삶이 오늘 우리에게 전해지고 우리 역시 부활의 증인으로 살아간다는 그 의미는 우리가 보지 못하고 알지 못하는 그 사건을 그저 있었던 일이래. 많은 사람들이 그렇게 믿는데 라는 그러한 것들로 우리의 그럼 나도 한번 저 사람들이 말하고 믿는 그 이야기에 편승해 볼까? 나도 예수를 한번 믿어 볼까? 라고 우리의 믿음이 시작되지 않습니다. 두 가지, 하나님의 말씀, 예수님과의 인격적인 교제. 이 두 길로 우리는 마음이 뜨거워짐을 경험하고 예수님이 누구인지를 알고 마침내 그분이 우리와 함께 하시는 분이라는 것을 깨달아 알 수 있는 것이죠. 사랑하는 모덕불교회 성도 여러분, 부활의 증인으로 살아가는 일, 부활절 예배를 기쁘게 마치고 이제 새로운 신앙의 여정을 또 신나게 시작하는 우리에게 가장 필요한 두 가지가 이것입니다. 하나님의 말씀, 예수님과의 교제. 아무리 강조해도 부족함이 없는 두 가지 우리 신앙의 중요한 기둥입니다. 끊임없이 하나님의 말씀을 묵상하고 또 여러분의 일상에서 하나님을 찾고 구하며 기도해 보십시오. 그 시간들이 우리 안에 쌓이고 쌓였을 때 어느 날 제자들처럼 우리도 이렇게 말할 수 있습니다. 우리에게 말씀하시고 우리에게 성경을 풀어주실 때 우리 속에서 마음이 뜨겁지 아니하더냐. 그렇게 말하는 순간이 여러분의 삶에도 임하기를 기도하고 축복합니다. 함께 기도하겠습니다. 엠마오로 가는 두 명의 제자들의 걸음 가운데 가까이 계시고 동행하시며 그들과 함께 걸으셨던 예수님, 오늘 부활의 증인으로 부활의 소식을 들은 자로 살아가는 우리의 삶의 걸음에도 가까이 계신 줄 믿습니다. 주님, 우리에게 가르쳐 주시고 우리에게 말씀하여 주시옵소서. 고난받는 종으로 이 땅에 오신 그리스도 예수, 우리가 어떠한 삶의 선택들과 어떠한 길을 가야 하는지 몸소 십자가를 통하여 보여주신 예수, 우리의 연약함과 질고와 악함을 지고 우리를 위하여서 새로운 용서와 화해와 회복의 길을 여신 그 예수, 그 모든 신비와 사랑과 놀라움이 우리 안에 깨달아지고 믿어지고 보여지게 되기를 주님 우리가 간절히 기도합니다. 하나님, 우리가 날마다 주와 가까이 사는 사람들 되게 하여 주시옵소서. 부활의 증인으로 우리도 함께 그 예수님을 증거하고 사는 사람들 되도록 주여 이끌어 주소서. 감사드리며 예수님 이름으로 기도합니다. 아멘. 부활의 증인으로 살아가는 하루 되시기를 축복합니다.